祝枝山狮子大开口。搿万人铜钿了，生仔耳朵也勿听见些，要488888两半。那么老太太呢，横加竖加么，派头算得大哉，1000两。但是听仔祝枝山个数目，实在相差太远。搿么哪办法呢？所以丫头想出来，叫小姐仍旧扮个假死。拿老太太急一急，搿么阿有啥答应仔祝枝山做要搿个数目嘛，算数哉。小姐没办法，我为仔终身大事，暂时拿娘急一急，慢慢叫消沉还来得及。所以假个上吊，丫头禀报老太太说小姐辣辣楼浪寻死路哉，那么老太太不得了。带仔丫头立起身来，望准里向，哗啦啦啦啦啦啦一追。祝枝山信以为真，啊，我打白了这一下。哎哟，小姐死拨我看，真正有啥三长两短，周文宾覅来寻着我。但愿这小姐覅死。外头一只王老虎呢，齐巧跑进来。老虎听见小姐死嘛，伊也当是真个。啊，好妹子死个哉，哦哟，好妹子死个哉，啊啦啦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 啦。一个屁股望准里向去，跑到小姐堂楼扶梯下头嘛，老虎身体立定，勿上去。听，老虎门开心了，我听楼浪，假定是楼浪呒不声音个，那么再好，万一楼浪哗一片哭声，我急，妹子死个哉嘛。真正小姐一死了，我该到屋里向蹲勿来了。娘也说个，说起来小鬼啊，倷抢女人抢女人害煞个妹子，倷现在还有面孔活辣世界浪，倷搭我一根绳浪去哎，我拨拉娘也气煞。假定是楼浪真正妹子有啥三长两短，我马上啊啦啦啦啦一个屁股到书房里，带点古董玩具、金银财宝么，卷铺盖滚蛋，卷包逃走。老实说，年纪轻轻，带点金银财宝到外头去，总勿会饿煞，等辣屋里向叫死路一条。所以老虎门开交关紧，那么但愿在楼浪向小姐覅死。老太太呢，到仔楼浪房门一间一间推开，跌跌冲冲跑进来。哎呀，女儿在哪里？女儿在哪里？ 小姐，搿么歇辰光，拉拉个神，看见娘来哉嘛，也想望准里向跑。哎呀，被我死了 吧！哦哟，为何？囡儿吊上去了，啥个道理么？倷想想，吊上去哭勿出个哉呀，还是我内房房门推开一看，哦哟，我快到总算来一步啊，如果晚到一步了，囡儿已经吊仔上去哉。实在我晓得老太太，倷勿来了勿吊，来仔吊勿难看个。哎呀，女儿，为娘正与祝枝山商议，将你配对周家公子，成就夫妇嘛，岂不是没有收拾的道理啊？丫头们， 哎，哥哥， 快快搀扶小姐下来。 哎，驸马。 哎，姐姐，老太太嘛，听祝枝山做要来做媒人，但小姐嫁拨了周文宾二少爷，成功一对夫妻嘛，还呒不啥推辞，还呒不啥难为情嘛。哦哟，小姐讲得了呀，是真正，小姐，倷做啥要死，做啥要死，做啥要死。小姐想勿落，哪道理？倷自家叫我死个呀，啊，还要埋怨我嘞？哎，小姐，倷是看仔细啊。拿小姐得来搀扶下来了，位子坐定，下头呢，拿个汗巾得来搞下来。哎呀，太太，小姐，拿该个上吊个了，这种不吉利的东西要来何用？将它剪掉了。哎，晓得，嘎哒嘎哒嘎哒，啊，所以汗巾出门就一剪剪头，不吉利个么事。但老太太勿能够跑开的，以防万一，要看牢囡儿小姐。那么有啥闲话呢？搿丫头去传言，千错万错，铜钿银子顶错。丫头。 是，太太。 快快到得下边找寻少老爷。 哎，怎么？ 叫少老爷么再去叫祝大爷，哎。 一看么几乎的，三个节头，3000，不到，300，算了，太太， 哎。 350两啊。 哎，500两，500两，也是啊，两个节头硬吃不能说出来，哎，再加500两。 哎，怎么？在外头一看嘛，喂，出来呀。 哎，我的，我的，哎，我们在楼浪向喝小酒，那哈。 几个的呢？ 啊？几个的？ 姐姐，怎么救下来的？ 救命我的！哦，也想我眼泪也不能接出来，哦，有谁来分到救下来的？ 哎，出来呀。 哎。 他们会在我进来。 是吧？ 会在内啊。 哎。 是讲这个做事在做大呀。 哎。 500两银子。 谢谢啊，我是，你怎么再讲哩？ 哎，那个钱， 啊？ 刚是500嘛，再讲500。 哎，再讲，哎，我的， 那。 我问你，头一个500两，啥人讲的？ 太太讲的。 留下来个500两。 留下来我讲的。 嘿，这个派头比我小丫头，银子哎，来当你白痴啊，多少也来一讲500两。 哎呀，算了呀， 哎。 留下来这个500两有名堂啊。 啊，介绍。 这毛病你管？ 哎，毛，好人好讲，哪还弄出个毛病的来呢？ 我问你， 哎。 现在辰光太太1000两银子， 1000两。 为啥做事才做大要分每年？ 哎。 你这个 啊，我是良心好，哎，哎，哎。 那么讲你500两。 讲500。 那么讲是500两，这做大要真就不肯来。 啊，我是良心好，哎，不肯嘛。 不肯你还是怎么？ 还没子，还没子也是。 也是，那现在又哪呢？ 哎，我不知道别说的哇，还没子一起把那阿妹太太刺杀，我话也是。 那么还是我， 哎。 现在小的再讲你500两， 哎。 是2000。 2000。 做事才同意是吧？ 对个，啊，我知道，2000嘛，差不多，哎，答应的，答应的。 那好，就这样，那哈。 不是的。 不是的，那哈呢？ 我当然也不是的喽。 那么小的500两银子，马上两两银子，还是拿进去了？ 哎，哎，搿是啊，冒名的，那么我马上去告啊。 快点去啊！ 啊，那么你去回复阿妹太太，我就去啊。 哎， 然后望着外头厅浪向出来。 好了好，实在回到大厅浪向，在做事在门前么，这个祝兄啊。 别叫分析，啊，我去做领子听得来，你来讲苗头，哪晓得别叫分析嘛？你看呀，老虎个态度看得出来，拿起这个条头祝兄啊，哎，叫人家尊重小姐死的，你没搞定心，哎，你摆出来一定，哎呀，祝兄啊，祝兄啊，祝兄啊，那么小姐死脱个的，现在笃笃定定，别叫分析，啊，我打定心。虎兄啊。 我跟你说，阿妹娘拨你1000两， 哎。 关照你当我个妹子做个媒人，那么还答应着哇？ 不来个。 我不懂噻。 还是1000呀。 1000么够着哇？ 哪来是你自个本钿也不得了。 哦哟，你骗这个本钿，骗这个我啊， 哎。 有啥个本钿讲？ 不来个，你拨我人参当好个药。 哦哟，好噻好噻，那么这个？ 你总归要想办法啊，是。那么老实说，你做娘嘛，还不是金口，我嘛，还不见得一口高。那么这个，你做娘嘛再高点，我嘛稍微再压出点啊，那么两凑凑嘛，一只生意成功的。 那个看来当生意做我啊，我说呢。好的好的，答应你啊哈。 哎，哎，哎。 阿妹娘说的， 哎。 再高呢？ 几化？ 500两。 500两。 总还答应着哎。 还有啊，我是想老虎洞里向个铜钿偷偷得来个。我总当里讲起来嘛，讲我10两，讲我2两，那么已经不得了。不过这个只头面老虎啊，抛头大，当一句闲话就讲我500两。搿是晓得了，胡同里扎崩了，嘿，嘿，搿么蛮好，倷教得我忒多哉，我还要勿答应了。搿个阿勿是弄上来弄啊，多也勿好，少也勿好，还是500两。 那哈， 勿来个。 还要来了。 倷到仔娘嘛，请自由了嘿。 哦哟，倷个回去这里怎么？ 哎，说个500两叫5万两，5万两一家么还好谈谈。 啊，侪差不多哉。 我不凶了。 那啦。 那么老实说，该桩事体罪魁祸首，闯祸派啥人？ 哦哟，表弟是哇，啊。不是表弟。 是呢。 哎。 搿么倷闯祸派，倷阿希望该桩事体太平？ 我当然不能，总归希望搿桩事体太平咯。 哦，既然倷闯祸派，希望该桩事体太平，搿么喏，倷私人个袋袋里，哎呀，挖点出来，哎呀，交点拨我。 他哪去到这里去？哎，我倒有点道理呀。那么好个，好个，好个，哎，我跟你说， 哎。 再交点拨倷，哎。倷随便也要答应的。 倷教我几化？ 500，哎， 哎，搿只老虎啊，像连带贴，伊心里向也想哪能，到现在是1500了，我再交呢500嘛，一塌刮子侪辣海2000。而且这个娘东西眼睛是，再交呢500、2000，啊，我只听500，后头还有2000啊。搿么蛮好，让我来凑凑看哦，勿抓凑得着。搿个阿勿是倒凑倒慢，虎兄喏，搿个一交么交得多些啊是，本来是1500啊，倷再交我500，留下来还有2000，侪辣海4000。 混得有点啊，侪辣海2000呀。 哦，侪辣海2000啊。 我也想凑我嘞。 到头面老虎门开进进来，凑啊凑勿着个。啊，我只讲好哉啊，2000的2000吧，搿种美人是真正杭州城里踏穿脚底，呒不第二家了海。再勿要答应了，楼上小姐进去了，要死拨我看见。真正小姐有说三长两短，专门并非来寻着我讲，好哉好哉啊，这2000敲定落实，真定2000。 啊哈。 没。 哪啦？ 好，我这里说你的，该抢个位置寻唐伯虎，啥个开心啊？哎，屁股里牵只交关少了嘿。老实说，搿个2000头啦，我们原封不动，要到这苏州去的。那么但是搿两年到了杭州游山玩水还要白相，搿零碎用场呒不啦哩。哎，想法子，老虎头老刮点用场，搿个阿胡子用场在人家跑的，来身浪动脑筋嘛，而且外头来个底下人，手里向拿张帖子，得了，得了，得了。 老虎在外头，说帖在那在。 外头，好的。 一到手里向一看嘛，搿种卡5块钱一个，真正没心思了还，外头的， 啊。 关照你卡开一塞嘞。 啊是啊。叫得来王老虎在外头兜一个圈子，一个空档，里向纸扇灯绳一记。嘟嘟。 不要出去啊！ 来来来来来。 啊，你说嘛。 那张纸啊，抽让我一做了。 抽拿来啥事体啊？ 搿只手，你讲按了咯。 哎呀，拨一拨。 哎，那么，你别笑啊。 哦，哦，哦。 哎，哎，哎。哦，哦，哦。 哎呀，哎。我真爱我啊。 哎，是那个弄得你别别呀。哎，你快点啊，你快点啊。 哦，哦，哦，假的呀。 哎，假的，假的啊。哎，这不是不，哎，哎，哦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 ，哎，放那个屁啊，弄那个谁啊？啊，我都要欢喜之间呢，来陪在我头发尖尖的了，放那个屁，弄那个谁啊？啊，我没人不做人。 你看来不进来呀？咦，刚刚你刚刚来还拿媒人不做人呀？ 哎呀。 啊，你个哪里到这里来了吧？ 虎兄啊， 啥路的讲？ 我把那个陈奴才气煞。 哪个？ 你刚刚还是在外头去一趟。 对吧？ 搿城里个奴才搭我眼睛都。 那你说讲？ 讲些啥？你说对呀。今朝陈梦山来要看得起你，请你都要做媒人，你应当要做的。你媒人的还是2000啊？我说，哎，哎，哎，对个。那么你说你大爷是大媒，人都做农啊，是大媒来要升官比个小厮啊，我是呱呱叫个媒厮。哎，搿个媒厮啊，有口头个，至少要2成口头。那么个2成口头啊，这个就是400两。那么怎么样？你覅忘记哦，拨拉人都400两。你想想看，十里个奴才，我今朝搭倷做媒人，2000两银子勿在铜钿个当钞生意啊，十里个奴才还要刮脱我400两，本来个媒人做个，为这个十奴才刮脱我400，媒人勿做人。 哦哟，我讲啥个事体，400两是啦？ 哎。 呀，媒人嘛，归媒人做。 十里个奴才要刮脱我400两。 400两包了我头浪向。 包。包了谁头啊？哦，是你当我出出力。 哎。 400。哎呀，不瞒你说，我讲是些，我也给，你一塌刮子兵了，我个老手是2400。 不是你是那个。 本来我非这个平白平白贴得蛮吃力做啥。 旁边说动，这个马上，我们不能磨杀快，那，开兵把门这里进去下。要紧打上去，丫头呀，当人都400两银子嘞。 哎哟，进来个独坐身边的确实啊，门开进来。你叫啥名字啊？ 我叫祝同啊。 祝同？ 哎。 你祝同里啊，带几化银子？ 我们呀，祝同开出是几千几万，不能讲的。 不来个，哦，都带也带出这个，转去带400个铜钿。 哦，人家400个铜钿，那么就要铜钿。 哎，啊，我是对你望望，你还有。哦，该个2400嘛，老是勿客气，我要到苏州去跑用场个，慢慢叫外快铜钿有得天来嘞。哎，虎兄啊，那么媒人铜钿2400啊。 那做啥做做啊？ 哎，哈哈哈哈哈哈！周文宾踏进来。儿子啊，哎呀，你来过啊，昨日夜里我们急煞慌，你得昏了小姐大楼了，昏了小姐楼了人啊！我们的啊，媒人的几钿啊，我来不过，刚刚开定2400，2400，哎，那么我有笔账要搭你算一算啊。算个账，昨日夜里王东的扮女，还500两银子，你阿胡子看我勿出个女，输拨我500两啊，对，对个，输仔500两来勿服帖，再还500两，到街浪向看，等叫闲人来看，闲人看勿出，拨拉王老虎抢出来，也是500。哎哟，两个500，1000，1000，2400，除脱1000，还有1400，哎，但是面前的老黑，老虎来哉，老虎来哉。你做主宰当我难讲啊，你说的，哎呀，是啊，是啊，你可曾听得么老虎到来？哎呀，是啊，老虎到来，是啊，我到来大家发财。搿句闲话阿是你说个？对个，大家发财就是大家一半，1400大家一半，阿胡子拿上700，啊，我弄仔半日上700，搿做事随便捡起来个，弄得蛮辛苦上700。周文宾是大家说说笑话啊，老实说，我媒人铜钿一个里也勿来，不过有一桩事体嘛，要包出来来说。啥体呢？你现在带你娘搭去说亲，你娘是好人，好人只怕跟。上次为仔该搭位小姐，请来做主宰，三次为媒。那么该搭位老太太呢，听信谗言，那王老虎出比较呀，横勿答应，竖勿答应。那么你娘么心里向有点气，我儿子啥个浪推诿，配勿上你这位小姐。啊，横勿答应，竖勿答应，心里向有点气。那么现在事体来是说弄僵哉，弄僵哉，你刚刚天就过去了，谁怕你娘别来一口气，说起来啥么子啊？上转你来求亲，上转拉好子，横勿答应，竖勿答应。哦，现在囡儿小姐来的是呒人要哉。你刚刚来窝拨我儿子啊，来当我儿子什么那个东西啊？你都会小姐再好，不要，我儿子预备要做和尚的，喏，所以怕你娘别来一口气。那么是这样讲，非常老足，来该道气了，一道，一浪头要靠实，也只得你娘一口答应。王老虎又是在那旁边插一句：“哎，祝兄啊，你现在到文宾兄府浪去一道碰头老伯母大人，老伯母大人假定讲该桩亲事答应是吧？该个事体你阿妹娘说的。”越快越好，你马上拿副盘，搭我一道倒过来，盘。啊，我只讲搿个媒人只有我来做，搿个两桩事体啦，侪难个。一，要使得一道头就成功，使得老太太一口答应，非但老太太一口答应，而且要拿副盘，马上个大媒来要倒过来。那么祝枝山肚里转念头，对老虎望望，今朝个媒人铜钿2400，老实说，拿来王老虎个2400也勿好拿个。今朝要拨点颜色拨倷看看，让倷服服帖帖，拿2400挖出来。哎，既然这个，那我马上就走，来啊！ 是啊。 打轿子啊！ 哎，什么？ 祝枝山到外头上轿啊！哇！阿胡子坐辣轿子里向，自家想想，嘿，天下世界个事体啦，人数了不得。你想想，上次我三次为媒，连招为亲，想不到今朝刚刚牵手过来，我讲出为我媒人钿2400，哎，还是想不到走了多啊！哇！一人牵出门媒，祝枝山独自一杯。喂。想世间凡事甚难料，除非三次为媒，今朝独自来做大媒。上次媒人勿成功，今朝刚刚叫我做媒人，出为我2400啊！哎哟，慢慢叫。上一代年纪70不容易。铜钿银子也到仔手了好数，覅现在我到周家里去说亲，周家里老太别口气，老太说起来说么啦？上周你求亲个你做拉高子，现在我拨我儿子啊，覅。哎哟，不要说好不啊，你们覅，我2400勿着讲啊。岂不是700银子化为灰？2400，那么铜钿银子啊，这小事体，只要好朋友亲事不能成功，讨勿着家主婆。哪办法？哎，走。鬼话美人，鬼话美人，看上去勿是鬼话，勿会成功哎。我记得呀，一女记得是两次女来骗你。定家。 搿个样子哈。 定家。 来了哇。 我有要紧事体，定家。 啊，有什么？ 定家出家。那么小白多， 那。 我现在一家头跑到周家里去。 到这去啊？ 那么你笃轿子等辣该搭。 哦，等辣该搭。 别等到。 啊。 那么你笃千定千定不能到周家里向来装头探脑。 哦，你这么说嘛？ 哎，倘若啥人家装头探脑， 哪家？ 我面孔一板， 哎哟。 我请出尚方宝刀，杀成做两个脚板。 哎，不是呀，这有尚方宝剑，哎。有尚方宝刀。 哎，哎，说。 啊。 啊，我吃口冲，口冲，搿里勿肯承认口冲个，总归要着点脚面子，来晓得点啥。 哪个？ 皇帝赐拨了状元尚方宝剑，三品以下先斩后奏。 对个，对个。 那么送拨了我班祝大爷解元，送拨了解元啊，这个了尚方宝刀。 哦，哎。那么是不是呀？ 哎。 那我再问下来了， 啊。 皇帝不好，赐拨了状元，这个尚方宝剑， 哎。 三品以下先斩后奏。 哎。 那么赐拨了尚方宝剑，好好用了呢？ 哎，不。 哎，别再跟我听了。 那皇帝赐下来辰光说个，倘若今夜去犯人有个脚板勿听对闲话，先斩后奏。 哎哟，搿皇帝爸爸，那你脚板有啥个呢？ 哎，咱们都别来哦，哎，别来哦，哎，别来哦，啦啦啦啦啦啦。啊，我是转一个弯，跑到小弄堂，一看四顾无人，那么要去做工嘞，拿顶解元巾脱下来，脱下来重新一戴，豁到搿解元巾啊旁边，还是对了对，对了对，两根刺个了，两旁边了。现在阿胡子豁到是哪是好在前头一根，后头一根，翘了翘，翘了翘，这个乌龟上高头这个。我一喊听见，前头一扳，后头一推，弄得叫前头路七花八穴啊，两只手腰眼里向一封，走起路来一翘一拐，顿时这个姿势弄得狼狈不堪啊啊！哎呦啊，不好哉呀！跑过来，走到过来的礼部府门口，走得一看，哎哟，祝大爷，你转来了？哎，转来哉。哎呀，哎呀，祝大爷，你哪个这么强的啊？啊，你有点看看祝融阿拉老来啊？祝融兄弟勿看见哇？哈，祝融勿看见呀？哎呀，我个祝融啊！也是一个哭哉。祝融要带去哪里啊？那啊，在兵部里向老伯母大人，那是我祝枝山要见，哎呦哇，哎呦哇，晓得，啊啦啦啦啦啦啦，报兵头大。 怎样？这个啦，这个多啊，祝大爷回转来哉。 是我有请。 啊，祝大爷来，太太请倷进去啊，哎，晓得哉。哎哇，哎哇。啊，我这小店里向房厅了，老伯母大人辣辣上头，做相拜祝枝山见仔老伯母大人，应该要磕头请安，实在勿拨人家一顿生活，敲得我寸骨寸伤，所以勿能够磕头，只能够唱喏了。上礼哉，哎呦哇，哎呦哇，哎呦哇。 上礼。 哎，我说，哎，我把今朝勿客气，只好失礼哉，哎呦哇，哎呦哇，哎呦哇。 哎呀，国家有事。 哎呦哇。 既然如此，国家孩儿文宾在哪里呀？ 哎，老伯母大人，叫千错万错，做相拜祝枝山定错。 怎样啊？ 哎，昨日夜里元宵佳节，我搭二老哥多吃仔两杯酒，讲起拜女不拜女，我500两银子东道么，二老哥拜女。那么拜仔女么，到街浪向去看灯，看灯么勿知哪个来一记彩茶灯么，我搭俚轧散哉。轧散之后，我么回转来，我心里想想，二老哥杭州人勿见了杭州嘛，大概马上就要转来个。哪里晓得等仔一夜天，人影全无。今朝早晨头，我搭小厮祝融出去寻访文宾。 怎样啊？ 哪里晓得走到街浪向，只听见闲人都三三两两，两两三三。实在奇啊，真奇哉，怪真怪哉，兵部府里啊，昨日夜里啊，捉来一个男勿男，女勿女啊。我想啥等样人呢？我搭仔小厮祝融跑到兵部府门口，抬头一看，哎哟，只看见兵部府梁浪向吊好一个人，旁边家丁家将手里向皮鞭铁叉，搿只王老虎辣浪指挥，辣浪问俚，说倷为啥要阴阳颠倒？倷姓甚名谁？上头个人宁死勿开口。那么我问边浪向个闲人，我说上头搿个人啊，犯啥个罪名了，要吊辣浪敲打呢？那么旁边个人讲拨我听，说道搿个人啊，是个男人。昨日夜里正月半么，乔装改扮，扮个女。扮仔个女了，闯进御花园嘛，大概穷心未退，色心高，这么闯到小姐堂楼浪哟。那么拨勒小姐看穿吧，所以那个只老虎嘛，拿俚梁浪向吊一夜天。那因为昨日是节浪向了，勿来问俚，今朝么问俚哉。那么上头个朋友宁死勿开口，搿只老虎问得实在光火，那个朋友死勿开口，晓得我被少老爷个厉害么，拉起来，啪！ 哎呀，吓死我了！ 拉起来一铁叉，只听见上头哗，尖叫一声么，落下来，勿声音。那么我随问祝融，我说祝融啊，搿个声音听上去熟得啦，倷看看看，阿是二少爷？小厮祝融抬头一看嘛，老伯母大人。 怎样啊？ 哎呀，二老哥啊，吊辣浪。 老太太还听倷搿个讲，搿歇辰光，两只眼睛望仔头背过去一睇嘛，是了噻。 啊，我只想勿灵哉，说句话说煞死人了，你知道伐？边浪丫头，哎呀，太太，醒醒啊！哎，太太，醒醒啊！哎，老伯母大人保重。 吓死我了！想办法，我来想哦。 救救我儿啊！ 哦，想办法是啊。当然了，我们祝枝山岂能见死不救？ 是啊。 我是挺身而出。我是来到头面来吼，你阿晓得上头个啥人？礼部公子一榜解元，你拿解元了要吊了梁浪私刑拷打，你阿有王法了说？ 是啊。 那么你问我说，那个阿胡子你啥人？我说我不是别人，我是祝枝山。不是祝枝山的不说。 怎么样？ 一说祝枝山，你当我猪头山啊？ 啊？ 哦，蛮好，祝枝山、周文宾统统一档，阴阳颠倒，来啊！ 啊？ 当我弄个祝枝山吊上去一道打啊！ 哦。 我晓得苗头不对，36着，走为上着。我说祝同啊，想逃走啊！ 哎呀呀，这便是如何啊？ 这个山里个奴才，平常你叫眼快脚快，今朝上上问门槛浪向一绊嘛，啪啦啦一个跟斗。那么不灵的皮鞭铁索，哎呀，祝同啊，大傻，这个怎样祝同啊？ 哎呀，这是我的呀！ 我本来脑筋蛮清的，我看见祝同打啥么一慌，一慌么叫里向慢一慢，慢一慢么，拨拉一个山奴在手里向个铁索，然后腰眼里啪！哎呀哇，哎呀哇，肋旁骨打断两根半。 哎呀呀，这便是如何啊？ 那么我们总算逃出来，哎，不也是说，现在周文宾吊了牢，是凶是吉。 总要想个法儿的呀。 哎，我来想办法。 啊。 要么是俺一来，不来个哟。刚刚一来，然后门开进哟。哦，来听听你自家一来，刚刚一来，阿是老想办法，办法来得想好的。你老想说，像现在2400啊，刚刚一来2700，自家一来凑满3000，啊，我是了动3000的脑筋。那么你说办法想好的，来，不容易啊。我也你来过太高之步，搿副盘来俺都行了。 那现在那个门盘呀，人进进出来的呀。哎呀，此话怎讲啊？ 那有道理个呀。哎，我想到的，我也王家里向搿位小姐哦，你周文宾曾经托我祝枝山三次为媒。 是啊。 那么搿个媒人是不成功了。那么这是成功的。 这是成功。 哎，我讲今朝是周文宾对盘个日脚，小姐受茶个日脚。 哦，哦，哦。 因为妹子个亲事啊，搿只老虎糊里糊涂，不晓得侪是杨祝枝山。那么伊该面这样痴痴当当行步过去，我就对老虎讲，说起来老虎，你阿晓得今朝啥日脚？今朝是个妹子受茶个日脚，你拿新官人吊了梁浪，难道是你要私刑拷打，你想老虎了说？ 哎，哎，哎。 这样一来，我说老虎好一好，说起来，哦，原来新官人啊，新官人，还是放下来，放下来，等到周文宾放下来嘛，你抢仔一手白，搿个名堂叫抢亲。 这个嘛。 哎，那么这样一来，该条计策有名堂个，叫热水撑船，硬装斧头柄。 硬装斧头柄也装得上个，老虎一听装不上了还哇。哎呀呀，祝家爷， 哎。 此计使不得的呀。那太绝危险了呀。 万一不成功，那么我为朋友牺牲，我不要活的。我帽子一脱，我辣辣一个大厅浪向，砰，上杀子落的，让一个为的杀死人命。 使不得的。 啊，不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 。 呀，哎呀。 啊，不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 。 使不得的呀。 办法嘛，只有搿个办法，农家出门我只好死拨你看啊。啊。哎，搿么热水撑船，硬装斧头柄，搿么我也去装一装子啊。哎，搿么来，伯母大人啊，正经如此，我到外头去等哦，搿么半夜出来个，搿么到来一歇会，到来一歇会，到来一歇会，哦吼。 现在哪能样了？ 嘿嘿，来，涛涛大鼓那个，啊，我是来个辰光了，哎呦哇，哎呦哇，那天讲来吧，我开头两个半，那现在出去去了，亲兄弟都办得来得了，光那个抬头啊个抬头，抬出去。那么老太太呢，觉得了落人胡子，搿个闲话，但是真的以为是假了呢。屏门背大少夫人听下来，那么拿大少夫人请出来，哎，是现在呀，倷倒看看看，倷嘛侪听好了。啊，搿个祝枝山个闲话是真是假？大少夫人一听嘛，啊，我是搿个闲话了，我看是本事巨哦。伊主要个目标来骗富婆，倷来听了。有几个错头还背啊？刚才倷说上面乱得不得了，搭祝融逃走。那么个祝融年轻力壮个小伙子，搭还逃勿走，拨伊都敲杀脱个。啊，我怎么吃着一贴草逃出来？辣浪搿种场面浪，阿是小伙子逃勿出来，那个米奇也逃得出个。啊，这个是个漏洞。那么俚也勿跑，也是他是硬装斧头柄要装一装。大少夫人说：“蒲太太，在我之前，再起而行。”看上去是花头了海。那么老太太大过了对个，是拿老总管喊进来。搭老总管说：“倷拿二少爷对盘搿副盘，大人家了，老早就准备好了海呀。拿二少爷搿副盘，马上得来行出来，鼓手锣乐，吹打放炮么，临时叫出来。不过搭个嘛，鼓手锣乐，吹打放炮么，那御用在地，搭里都是今朝是大喜对盘。不过什么是对盘啦？弄得一个勿巧了，要变打脚个。那么现在是讲哈，现在喜风是双文，喜风双文，打杀人，伊该搭勿负责个。要打我高档，伊倒肯赔个。那么倷该多试试看，搿只生意阿做得做勿得。那么老总管跑出来，跑出来嘛，拿班鼓手锣乐喊得来，搭鼓手锣乐说：“今朝是周文宾对盘，王小姐受茶。那么什么是对盘啊？弄得一个勿巧也变打脚个。哎，今朝喜风么双文，打杀人么勿记名个，打我高档么倒肯赔个，赔。”哎呀，鼓手锣乐听搿只生意倒难做啊。哎，打杀人勿记名，喜风双文，看双文对面浪上。那么老实说，打我高档肯赔个呀，倷晓得个苗头，苗头轧得勿对，马上夺出高档打哇！打我高档还赔个呀，上上上上上，侪答应。老总管搭老太太说，里向侪答应。那么老太太说，祝枝山个性命啦，也交拨倷个啊。因为老总管是啥道理啊？热水汤是硬装斧头柄，祝枝山是个万一装勿来么，倷王世王要脱帽子个。那么倷当心哦，覅拨俚穿哦。倷一脱帽子啊，倷定时了要上杀个，上杀仔了，搿对俚勿住个。那么搿条性命交拨倷。祝枝山要上杀么，倷拼命个割牢俚，覅拨俚上。那么祝枝山勿死，倷也勿死；祝枝山死，倷陪俚一道死。哎哟，老老想搿个差事得难当个啊！坐坐坐，有什么？老总管得来跟牢后头，暗暗跟来，丈夫祝枝山要上杀。啊，胡子呢？那是笃定哉，要回转去哉，走到小弄堂里向，帽子得来戴一戴正，衣裳得来掖一掖挺，哦吼，轿子等好了嘿，轿班多。 是啊。 倷笃两个轿班，我再三叮嘱，关照倷笃勿要来看，勿要来装头探脑，倷笃刚刚来过是哇？ 勿来哇。 勿，这个勿来啊？ 这个勿来哇。 啊，勿来，勿来，勿来嘛，来来来来来，上轿上轿，啊，上轿，快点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 啊！啊哇！轿子实在是到高兵部府停轿出轿，备弄出仔，望准书房里向进来，进来辰光嘴里向辣浪讲，我晓得勿成功个呀。但是头面老虎2400了，2400上一个头面当，哎，祝枝山嘛，白白一道，吃力不讨好。哎，王老虎一看，哎呀，祝兄啊，倷来哉？哎，来哉，搿个周家里向老伯母大人呐，那哈，勿成功。啊，晓得，我拨了周家里向老太骂一顿，祝枝山啊，倷能够呒不志气啊？上周倷该搭三次求亲，朝里都回头，现在事体弄僵，我拨我儿子啊，倷祝枝山吃饱哉，勿成功，勿成功。啊？哎呀，文宾兄啊，文宾兄啊，倷这个老伯母大人哪哈勿成功呢？ 哈，哦，那么周文宾阿相信了，就说相信了。因为当初辰光我三次求亲，连遭回绝，所以呢，现在辰光娘动气哉，别气，勿同意哉。哎呀，这倒难了。倷再去跑一趟是啦，倷再到周家里来帮助大人家吃一番，倷叫倷再去跑一趟嘛，我还有什么个？哎呀，老话的叫皇帝不闯饿兵啊，我总归再讲呢。然后说得蛮灵个，皇帝不闯饿兵，我再讲呢，三个节头，说预备要是三讲呢，300两。300两子里向还分出去了，三个节头先来，三讲呢，三，阿胡子一看三个节头，呜，原来是300两。祝枝山已经在跑头的，原来300两。齐巧了，搿辰光外头哗啦啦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 ，跑进来一个底下人，报，禀少老爷，是那个奴才哇啦哇啦做啥？回禀少老爷，外头痴痴当当，周家里向行步的。哈哈哈哈哈哈！祝兄啊，那个石牌你打个总能够碰啊？哦，盘啊来个噻，也是啊，还不答应，还不答应。哦哟，二兄啊，二兄啊，你到老伯母大人已经盘啊来个噻。 是啊，好，把你这个背头，我家娘亲已经同意的了。 也是啊，说句话说得来要吃生活。哎，搿么虎兄，哎，祝兄，慢慢慢慢慢，盘来是么最好不有，啊是？那么我们呢，来讲讲，三个节头哪哈说法，是。老虎讲该辰光勿老实，勿就叫噻？三个节头啊，嘿嘿，三个节头么叫有声无声，譬如勿声，也来十倍。啊，是，你要想讲我300两啊，那么来来来，算是2700，你那个算盘得好了，还2700了。盘啊来个是，你还要打牌，觉得我们半死，别光文宾兄要请来吃生活。你还要300两，真是我恨不得拿出来300两。你也拿出我300两，当然啊，但是说盘勿来是难兄。现在盘来的，事体成功的，我阿妹娘搭还告状的，我恨不得拿出来300两。哦，盘来的，难兄的，用我不着，也拿出我300两。当然，搿么叫啥呢，虎兄？今朝祝枝山有个点本事，三言两语说得搿副盘成功到得来。我现在有个点本事，三言两语我说得搿副盘马上还出去。啊，哈哈哈哈哈！祝兄啊，你当我三岁小囡啊？盘只有来，除非你给他亲自勿答应了，盘能够夺出去。现在你阿妹娘老早答应的，真正盘随便哪哼勿会还出去。那么叫啥呢，虎兄？祝枝山有个点本事叫你还出去，来看哪哈。那么祝兄，你今朝有本事叫副盘还出去了，我告你，我自己想告你300两。哎，你有本事叫你还出去，我再告你300两，我告你600两，凑满3000。那么叫啥呢，虎兄？今朝祝枝山呒不个点本事叫副盘还出去，我每日铜钿一个两票，那么看你本事，你跟我来，啊，我是自有办法，那么休得外头呀，坐待3天，满载而归，下回继续。